아슬아슬 아웃도어의 아슬아슬입니다. 저는 지금 부러진 카약 패드를 수리하러 카약샵에 가고 있습니다. 원래 엑스트립 카약샵이라는 곳이었는데 이름을 바꿔서 모닥불 샵으로 명칭을 변경했다고 해요. 원래 엑스트립 네이버 카약 카페가 엑스트립 샵의 카페였는데 엑스트립 카약 카페는 그냥 순수하게 동호회로 남겨두기 위해서 샵의 이름을 바꿨다고 합니다. 그래서 어쨌거나 지금 모닥불 샵으로 카약 패드를 수리하러 가고 있고요. 어제 홍천강에 가서 레스큐 연습을 하다가 이 데크라인에 패드를 끼우고 블레이드의 장력을 이용해서 이렇게 올라오는 것을 한번 시도해 보다가 카약이 뒤집히면서 패들이 꺾였어요. 그래서 끝부분이 데크라인에 걸려있던 끝부분이 이 지렛대처럼 사용되면서 부러져 버렸습니다. 되게 굉장히 황당했어요. 셀프 레스큐를 할 때 데크라인에 패드를 끼우는 것은 플로트가 없이는 하면 안 될 것 같습니다. 해외 유튜버가 하는 걸 보고 한번 따라해 보려고 했는데 무모했어요. 괜히 패들만 문질러 먹었습니다. 제가 유튜브를 하다 보면 종종 댓글에 카약을 어떻게 입문해야 되는지, 어떻게 구입을 해야 되는지, 어디서 구입을 하는지 뭐 이런 문의가 종종 오거든요. 그럴 때마다 제가 네이버 카페 엑스트립을 소개를 해드리곤 하는데 이 샵을 보여드린 적은 없어요. 그래서 제가 오늘 가는 김에 이 샵이 어떻게 생겼고 어떻게 카약을 구입할 수 있고 어떤 종류의 카약들이 있는지 이 샵을 한번 보여드리겠습니다. 제가 그럼 도착해서 카약샵 내부를 한번 보여드리겠습니다. 네, 아슬아슬 아웃도어의 아슬아슬입니다. 저는 지금 지난번에 부러져서 수리를 맡겼던 패들이 수리가 완료됐다 그래서 성남에 위치한 엑스트립 샵으로 이동하고 있습니다. 엑스트립 샵이 아니죠. 모닥불 샵으로 이름을 변경했다고 해요. 아무튼 국내 최대의 카약샵, 투어링 관련 카약 최대의 카약샵이라고 저는 알고 있는데 모닥불 샵으로 이동을 하고 있습니다. 지난번에 카약을 어디서 사야 되는지 영상을 만들려고 모닥불 샵을 구석구석 촬영을 하고 설명을 다 해드렸고 모닥불님 인터뷰도 뭐 한 30-40분 넘게 했었는데 제가 고프로를 사진을 촬영을 했어요. 녹화 버튼을 누른 줄 알고 있었는데 사진 촬영이 되고 끝나버렸습니다. 그래서 꽤 좋은 얘기도 많고 유용한 컨텐츠가 될 것 같았는데 영상이 날아가는 바람에 편집을 못하고 오늘 다시 찍고 있습니다. 패드를 찾으면서 샵을 구석구석 보여주고 어떤 카약이 입문용으로 좋은지, 카약은 도대체 어떻게 사야 되는지 다시 한번 설명을 해드리도록 하겠습니다. 네, 엑스트립 카약샵에 도착을 했습니다. 모닥불 샵이죠, 현재는. 그래도 아직 간판은 엑스트립 카약샵이라고 딱 되어 있네요. 지하 주차장처럼 내려가는 길로 내려가야 돼요. 생각보다 수리가 일찍 됐네요. 예? 수리가 일찍 됐어요? 생각보다 저는 한 2달은 기다려야 되겠구나 그랬는데 쉽지 않았어요. 그래요? 자, 이렇게 예예. 여기 원래 여기가 이렇게 부러졌는데 그러니까 처음에 이렇게 하다 보니까 여기 금이 하나 더 있더라고요. 여기에 예. 저 여기만 있었거든요. 네. 여기랑 있었는데 한 번 더 수리했어요. 그래서 이까지 원단 2겹 더 씌우고 네네. 2겹 더 씌우고 마감이 이렇게 깔끔하게 됐네요. 예. 굳이 뭐 여기 더 할 필요가 없더라고요. 네. 이쪽만? 예. 네. 뭐 무게 별 차이 없어요. 갈아 넣었기 때문에. 알겠습니다. 더 튼튼해진 것 같네. 여기 이렇게 보시면 이렇게 수리 중인 카약도 있고 판매 중인 카약, 그리고 카야커들의 카약을 보관하는 서비스도 여기서 하고 있습니다. 여기 주로 판매하시는 게 여기 있는 포인트 P 카약, 그리고 스텔라 카약은 모닥불 샵에서 독점적으로 수입을 해서 판매를 하신다고 해요. 그러니까 대한민국에 돌아다니는 스텔라 카약은 전부 다 이 모닥불 샵에서 나갔다고 보시면 됩니다. 자, 이 샵 안쪽으로 들어오면 이렇게 스커트, 패들, 중고
패들도 판매를 하신다고 해요. 님버스구나 이게. 여기는 또 이런 해치 커버, 패들리시, 뭐 나침반, 여러 가지가 아주 많습니다. 님버스 패들 가격은 50만원대 초반이라고 해요. 각종 스커트, 자, 구명조끼들도 이렇게 있고요. 이 모닥불 샵은 투어링 카약을 전문적으로 취급하는 그런 샵이라고 보시면 돼요. 꼭 투어링 카약 아니어도 뭐 주문하면 다른 모델도 판매하실 수 있는 거죠? 아니 뭐 수입을 할 수야 있지만은 별로 안 하고 싶어요. 아, 투어링 외에는 가령 뭐 급류 카약, 저기 걸려있네? 서프 스키야. 네, 웨이브 스키, 서핑용 카약, 투어링 카약 뭐 그렇게인데 뭐 피싱 카약이라든지 뭐 그런 건 아예 안 하죠. 급류 카약 가시는 그래도 하시나 봐요? 급류도 아니요. 급류도 안 하시고. 저거는 저기 파도 타기용 서핑 카약. 서핑용이구나 저거는. 서프 스키와 투어링을 전문적으로 한다 이렇게 보면 되겠네요. 서핑도 한 장르가 또 될 것 같아요. 서핑. 서핑 보드도 하시나요 그러면? 아니, 카약 서핑. 카약만. 지금 입문용으로 판매하고 계시는 거를 모닥불 샵에서 이렇게 세트로 좀 맞춘다. 뭐 가령 패들, 뭐 스커트, 뭐 이런 구명조끼 이런 것까지. 그럼 가격대는 어느 정도로 봐야 되나요? 입문자가 하기에. 지금 플라스틱 카약이 그래도 가격이 저렴하니까 플라스틱 카약에 200만 원도 하거든요. 위스키 16 예, 그거죠? 위스키 16이 아니고 위스키 로커. 위스키 로커. 위스키 16은 이제 과거 오래된 모델이고 위스키 로커, 위스키 투어로 두 가지가 있는데 네네. 둘 다 이렇게 검토를 해보니까 위스키 로커가 좋아요. 음. 그래서 이번에 아예 위스키 투어로는 하나도 안 들어가고 다 위스키 로커만 들어갔어요. 그리고 시크루즈가 또 포인트고 좀 괜찮거든요. 시크루즈하고 위스키 로커 두 가지. 포인트 시크루저하고 위스키 로커. 네. 두 가지를 입문용으로 보면 되는군요. 네. 패들 같은 패들? 경우는 네. 처음에는 중고 패들 찾는 게 제일 좋은 것 같아요. 왜냐하면 처음에는 잘 몰라요. 그래서 내가 뭐 어느 정도 사면 되겠지 하고 생각하지만 쓰다 보면 아주 고급으로 바꿀 확률이 많아요. 패들이 그 카본 재질이 반드시 필요하고, 물론 뭐 경우에 따라서 파이버글라스를 선호하는 분도 계시지만 카본 재질하고 차이가 많이 나거든요. 그러다 보면 결국 패들에 좀 돈을 쓰게 되더라고요. 애매한 걸로 할 바에는 처음에 중고 패들이 좋아요. 고급 사양의 중고를 선택해라. 네. 그러면 카약, 패들, 그리고 스커트, 구명조끼 이 정도만 하면 의류는 뭐 나중에 해도 괜찮겠죠? 의류는 이제 겨울에는 반드시 필요한데 지금 계절까지는 괜찮은 것 같아요. 그러니까 10월까지는 5월부터 10월까지는 괜찮은 것 같아요. 그거 넘어가면 이제 전문 의류가 있어요. 드라이 슈트를 입어야 되고. 그 드라이 슈트를 제외한 입문자가 와서 카약을 즐길 수 있는 예산이라 그럴까요? 어느 정도로 잡아야 되는지. 일단 카약하고 패들하고 뭐 스커트 이제 그 정도면 되겠다 싶지만 실제로 좀 돈이 들어가는 부분이 차 위에 올릴 때 카약 캐리어, 그 기본 바 그런 쪽에서 실제로 돈이 좀 들어요. 네네. 그것까지 해서 조금 저렴하게 한다 해도 300은 넘어요. 300. 네. 그러면 모닥불 샵에 오면 그 캐리어 같은 것까지 다 맞춰주시나요? 저는 지금은 안 하고 있어요. 캐리어까지는? 네. 예전에는 뭐 툴렛 것도 해드리고 했는데 그 툴렛 정책이 좀 바뀌어가지고 해드릴 수 있는 금액이 안 나오더라고요. 그러면 실을 수 있는 장치를 해갖고 사러 와야 되겠군요, 카약을. 네. 한 300 정도를 생각하고 모닥불 샵으로 오시면 카약에 입문하실 수가 있답니다. 혼자 판단하거나 외국 리뷰만 보고 판단해서는 안 돼요. 리뷰도 다 또 상업적인 게 많거든요. 그것만 보고 판단하다 보면 자칫하면 별거 아닌 카약이 되게 비싸게 살 수도 있고 완전히 자기한테 쓸모없는 카약을 살 수도 있고 금방 또 바꿔야 되는 그런 경우도 있어요. 그런 카운슬링을 다 해주시는 거죠? 예, 저는 뭐 솔직하게 해드리고요. 그 사람한테 맞는 걸로, 그분이 원하는 걸로,
원하는 장르로 그렇죠. 해드리고, 그리고 기존에 카약 동호회들이 많이 있으니까 거기서 잘 물어보는 것도 방법이에요. 그 중에 엑스트립 카페는 이제 투어링, 카약 캠핑 이런 걸 즐기는 그런 장르의 카야킹을 즐기는 카페라고 보시면 되겠습니다. 모닥불 샵은 그런 장르의 카약을 판매하는 샵이고요. 만약에 카약을 사실 분이 있으면 언제든지 오면 되는 건가요? 아니요? 연락을 미리 드려야 되나? 네, 아, 되고. 없는 날도 있죠. 평소에도 카약 타러 갈 수도 있죠. 네이버에서 모닥불샵 검색해서 네, 거기 있는 모닥불 번호로 카약 하시면 되죠? 네. 모닥불이라는 이름이 너무 많아가지고. 아, 모닥불 카약샵. 아, 그리고 전에 말씀해 주셨는데 그거 기다리는 분들도 꽤 많은 것 같던데 스텔라 3분할 카약 예. 어느 정도 진행됐는지 설명 좀 해주시죠. 지금 이제 한 모델만 3분할로 진행해서 한 10대 정도 들어올 건데, 이게 S18 G2라는 모델이에요. 아. 이제 스텔라 카약 중에서 이제 속도라든지 안정성 면에서는 가장 좋은 거고, 근데 그게 구조상으로 3분할로 만들었을 때 이제 항상 볼트를 조이고 막 이런 구조가 있어요. 네네. 그게 조금 쉽게 하려고 지금 스텔라하고 같이 지금 아이디어 내면서 개발을 하고 있고, 그게 완성되면 이제 바로 오더를 할 건데, 이미 스텔라 공장에서는 그런 걸 많이 해봤대요. 분할 카약을? 네, 카약이 아니라 자기들 드래곤 보트라든지 그런 것도 만들거든요. 그래서 많이 해봐서 뭐 내구성은 문제 없을 거라 이렇게 얘기하더라고요. 그래서 뭐 한 번에 어차피 한두 대로는 제작 안 되니까 10대를 이제 주문해서 하기로 이렇게 했어요. 그럼 어디서 이렇게 분할이 되는 거예요? 요 카약으로 보면? 카약이 S18이라면 격벽이 크게 세 군데가 있어요. 네네. 여기 한 군데, 여기 한 군데, 여기 한 군데인데, S18R G2도 S18 G2도 이 데이 해치가 있어요. 네네. 그 데이 해치랑 만약에 데이 해치가 없으면 여기서 나사 조이기가 굉장히 힘들어요. 네네. 나사가 여러 개 있는 방식인데, 여기다가 이렇게 갈라가지고 격벽이 다 막혀 있고 여기서 나사를 조이는 방식. 아, 이 해치와 격벽 사이에서 서로 결합을 하는 그런 방식이군요. 네. 뭔가 뭐 육하이나 이런 것처럼 외부에서 하는 게 아니고 네, 안쪽에서 하는. 해치 안쪽에서. 앞에 같은 경우도 여기 격벽 있는 공간에다가 커팅을 해서 양쪽 다 격벽 있는 상태에서 조이는데, 이쪽은 여기에 볼트가 아마 한 8개 정도 아마 있을 것 같은데 미리 달린 채로 여기서는 조일 수 있게 지금 그걸 개발을. 아, 이렇게 뗐다 붙였다 하는 게 아니라 조이기만 하면 되게. 네. 그 방식은 그러면 볼트와 너트 방식인 거예요? 네. 이게 손으로 조여도 충분할 정도? 그 손으로 조일 수 있는 거를 제가 사용해달라고 그랬고, 만약 거기서 그게 잘 안 되더라도 또 구할 수 있을 거예요. 손으로 조일 수 있는 그 장치 구할 수 있을 거예요. 그 분할 카약을 했을 때 네. 기존의 S18과 네. 차이라 그럴까? 좀 날까요? 속도라던가 뭐 운행하는 데 있어서? 성능은 똑같을 거고, 내구성은 아무래도 약간 불안할 수도 있어요. 그리고 뭐 시간이 좀 걸릴 거고요. 근데 뭐 집 안에 들어갈 수 있다는 그것 때문에 일단은 보관할 데 없는 분이 고성능 카약을 원할 때는 어쩔 수 없는 선택일 것 같은데, 현재까지 나온 것 중에서는 그래도 제일 괜찮지 않을까 싶어요. 성능 자체는 S18과 큰 차이가 없다고? 네, 성능은 똑같죠. 성능은 똑같은데, 그래서 내구성 면은 저도 테스트를 해봐야 되지 않을 것 같은데요. 일단 여러 군데에다가 볼트를 조이기 때문에 조일 때만 잘 조이면 내구성도 문제 없을 것 같아요. 아무래도 무게는 더 무거워지겠네요? 무게 조금 더 무거워지고 가격도 좀 더 올라가죠. 무게와 가격. 무게가 어느 정도나 올라갈까요? 지금 S18이 몇 킬로죠? 멀티 스포츠라는 등급이에요. 네네. 등급으로 만들면 아마 한 17kg 정도 될 거고, 분리를 하더라도 한 18kg, 1kg 안 넘어갈 것 같아요. 많이 무거워지진 않는구나. 다 그 케블라로 만든다고 그러더라고요. 카본 케블라로 만들어서 큰 차이 없을 거예요. 그럼 이 결합 부위라 그래야 되나? 네. 그 앞 부위와 이 콕핏 부위가 결합되는 방식은 예.
이렇게 그냥 일자로 딱 붙는 게 되나요? 예. 그 이렇게 뭔가- 완벽하게 딱 잘라져 있고 멀리서 보면 구분을 못할 정도로 아, 이렇게 섬세하게 잘라놨어. 그러니까 완성품 만든 다음에 커팅을 하는 거예요. 그 다음에 거기다 시공을 하는 방식. 가령 뭐 이렇게 틈이 생겨서 물의 저항이 더 생긴다든가 이런 염려는 안 해도 그런 거 되겠네? 없어요. 거의 못 느낄 정도로 없어요. 시제품 말고 네. 사람들이 살 수 있는 완제품은 어느 정도로 예상하면 되나요? 지금 이거가 개발만 끝나면 제가 바로 주문을 할 건데요. 한 4개월 뒤에 입고가 될 것 같아요. 그럼 올해 겨울에는 볼 수 있겠네요? 네. 알겠습니다. 그거를 기대하는 분들이 또 많이 생기겠네요. 보관 때문에 어려워하시는 분들이. 네. 보관할 때 있더라도 눈치가 또 많이 보이거든요. 그렇죠. 덩치가 크기 때문에. 알겠습니다. 그러면 네. 패드를 가지고 들어가 보겠습니다. 다음번에 번개에 참여하도록 하겠습니다. 수고하세요. 네. 다음에 뵙겠습니다. 네. 예. 네, 엑스트립 샵. 지금은 모닥불 샵. 패들 수리를 마쳤고요. 본격적인 카야킹에 나서도록 하겠습니다.